In this video, I have tried my level best to handle Hindi plus Telugu language. So, if you like the video, please don't forget to subscribe and share with your friends, guys. So, let's get started. वीडियो चाना एंटरटेनिंग का उंदी वीडियो बहुत एंटरटेनिंग है थोड़ा सपोर्ट करो पहली बार वॉइस ओवर किया है और नेक्स्ट विच गन चैलेंज आपको चाहिए कौन या गन चैलेंज चाहिए लोग सर कमेंट चाहिए कौन सा चाहिए एक बार कमेंट करो कमेंट चेंड ओके सारी ओके ना ब्रो लेट्स स्टार्ट स्वागत है हमारा न्यू वीडियो पे अंदर के वेलकम टू अवर न्यू वीडियो सो इस वीडियो में हम ओनली प्लाज्मा गन चैलेंज करने वाले हैं देखेंगे इस चैलेंज को हम कंप्लीट कर पाते हैं कि नहीं सो वीडियो में पूरा मजा आएगा बने रहो वीडियो फुल का चूँगी चाहना एंटरटेनिंग उठादान एंड आई हैव ट्राइड माई लेवल बेस्ट एंड देखो कैसे शॉर्ट रेंज में भी हमने मार दिया है प्लाज्मा से सो लेट्स गेट स्टार्टेड गाइस एक बात बताना भूल ही गया था सो चैनल पर नहीं हो तो सब्सक्राइब करना बिल्कुल भी मत बोलना एंड वीडियो ने इनका लाइक चले दंटे ओके सर लाइक बटन नहीं देखिए प्लीज़ लाइक द वीडियो एंड इफ यू न्यू टू द चैनल डोंट फॉरगेट टू सब्सक्राइब लेट्स गेट स्टार्टेड गाइस मैं इक प्लाज्मा अच्छे दोरी हमको प्लाज्मा गन मिल चुका है ओके देखेंगे ओ सामने बंदा रुको रुको उठो ब्रदर एक्कड़िकेल्ता सो पड़ी डैमेज पड़ी इंकोक 100 HP उठा सो इन क्लियर ओके कंप्लीट चचिपोना मर गया सो देखेंगे एक किल तो हमारा कंफर्म हो चुका है फर्स्ट किल अच्छे कंफर्म आईपोइंदी सो चूदा मैच बोया होता फुल चूँ इस मैच में बोया होगा कि नहीं जानने के लिए वीडियो को पूरा देखो और आई थिंक आप लोग ज़्यादा सपोर्ट दिख रहे हो इसे ही सपोर्ट बनाए रखना एंड हैप्पी न्यू ईयर टू एवरी वन वंस अगेन एंड सो लेट्स सी गाइस इंका इंता इंट्रेस्टिंग एनिमीज दरकतारो सो शॉर्ट रेंज फाइट चाहिए चाहे डेंजर इसमें शॉर्ट रेंज में फाइट करना अच्छा बहुत डेंजरस होते हैं सामने MP40 वाला भाई के पोकर MP40 है उसके पास बहुत डेंजर डर गया था मैं भाई इस सिचुएशन में ओके कैसे भी हमने हैंडल कर लिया क्योंकि हम यूट्यूबर है मस्त जोक मारा रे ये हंस रे हल्का हंस तो हैंडल कर लिया ओके डैमेज पड़ा भाई क्रोना कैरेक्टर ने मुझे बचा लिया भाई नहीं तो शूटिंग में इधर मर जाता पर फिर भी हम हमारे स्किल यूज करके पोकर MP40 वाले इजीली कंप्लीट चेसे से हम पोकर MP40 नहीं थे सो इसलिए हम बोलते हैं स्किल्स मैटर नहीं कर स्किल्स मैटर अच्छे अव ओनली स्किल्स मैटर चेस्तादी सो मी स्किल्स पैना इंट्रेस्टिंग एंड गेम प्ले पैना मेरे को फोकस चेस्ते आई थिंक यू कैन बी द प्रो अंटे नेनैते मोटो प्रो प्लेयर भाई टिप बोल दिया भाई ओके सो चुदा पोदा इंका लूट चेसुकुंदा बागा पीक लो अच्छे आई थिंक क्लियर अयिपोयिनारु पीक में सब क्लियर हो गए एनिमीज सो నీట్గా లూట్ చేసుకుందాం అండ్ మీ వీడియో ఆప్క టైం వేస్ట్ నై హోనా చాయే మీ టైం వేస్ట్ అవ్వకూడదని స్కిప్ చేసినాను బీచ్ బీచ్ మే మేనే స్కిప్ కియా హై సో మిల్తే నెక్స్ట్ మే సో ఇక్కడ వచ్చేసామన్నా అక్కడంతా పీక్ మే సబ్ లూట్ కర్కే అండ్ హమ్ లూట్ టూల్ బాక్స్ టూల్ కిట్ బి యూస్ కియా తే వెస్ట్ లెవెల్ 4 బన్ గయా వెస్ట్ లెవెల్ 4 అయిపోయింది టూల్ కిట్ యూస్కున్నా సామ్నే బందా సామ్నే ఓకే ఓకే 9-10 పడింది ग्लू वन ले दो भाई वाट अ क्रोनो सपोर्ट ओके डैमेज अच्छे फुल का पड़ेगी ओके कंप्लीटेड गाइस मल्ली वंस अगेन वी हैव कंप्लीटेड शॉर्ट रेंज प्लेयर प्लाज्मा गन शॉर्ट रेंज लो यूज చేస్తున్నాను దీని కోసం ఒక లైక్ చేసేయండి ప్లాస్మా గన్ హమ్ शॉर्ट रेंज में कंप्लीट कर चुके हैं बंदे को ओके ओपी क्रोनो कैरेक्टर इज द बेस्ट ब्रदर आलोक से ज़्यादा सपोर्ट बहुत अच्छा मिला है भाई इस वीडियो में और चैलेंजेस में भी सो कंप्लीट कर चुके हैं वोट भी मार चुके बंदे को लाल एमोट देख रहे हैं सो इतना नहीं दूसरा गन तो मैं नहीं लूँगा सिर्फ ओनली प्लाज्मा और लैंड मंच ब्लू वॉल्स ले लूँगा सो चूदा नैन वेरे गन अतेको अंड मेडिक अंड इनहेलर्स अंत चाला इंपॉर्टेंट होता है शॉर्ट रेंज लेवर वो सो इनहेलर्स ज़्यादा से ज़्यादा लेना जरूरी है इनहेलर्स एक्वे ओके मे टाइम वेस्ट अवकूदी अड़ा लूट चेसुकुने दाने स्किप चेसेसानु मैं उधर सब लूट करके इधर पीक पर फिर से आ गया इसलिए मैंने स्किप कर दिया भाई आपका टाइम वेस्ट भी ना हो और आपको ज़्यादा बोर भी ना हो सो चुतम ओके सामने बंदा ओके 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 कोटेशन कंप्लीट क्लियर का कंप्लीट चेसेसाम चूँ सो हमसे पंगा मत लेना
మాతో ఇప్పుడు ఛాలెంజ్ పెట్టుకోద్దండి, వీరిని ఈజీగా లాబీకి అయితే పంపించేసాం. సో జల్దీ సే జల్దీ హమ్ లూట్ లెంగే. ఓకే ఓకే, క్యా క్యా మిలా? ఓకే, మెడికిట్ పడే మెడికిట్ దొరికింది. ఓకే, గ్రెనేడ్స్ కేసా బుటాలు అయితే గ్రెనేడ్స్ అప్ కివేరదైతే ఏం తీసుకోము. ఆటో పికప్ ఆఫ్ కర్లే, ఆటో పికప్ అంతా ఆఫ్ చేసేసాను. సో నెక్స్ట్ చూద్దాం ఇక్కడ. ఓకే బ్రో, టాప్ 20 అలైవ్ ఉన్నారు. సో మళ్ళీ వీడియోని స్కిప్ చేసేసాను మీ టైం వేస్ట్ అవ్వకూడదని. అక్కడ టైం వేస్ట్ నై ఉన్న చాయి ఇస్లే హమ్నే వీడియోకు స్కిప్ కర్ దియా. దేఖో సామ్నే హీ బందా హై ఉస్కే పాస్ MP40 హై, వన్తో MP40 ఉందన్న. సో చూడండి వన్తో ఎలా ఎస్కేప్ అయ్యి క్లియర్గా వాడిని ఫినిష్ చేస్తాం. అండ్ లాస్ట్ చాలా లో హెచ్పి, బోత్ హీ లో హెచ్పి సమ్ ఉస్కో కంప్లీట్ కర్ దేతే థోడా సా సంభల్ కే ఖేల్నా చాయి ఇస్కే పాస్ MP40 హెడ్ షాట్ పడింది 112 హాఫీ డ్యామేజ్. నాకు కూడా చాలా డ్యామేజ్ ఇచ్చాడు. సో మెడికిట్ అయితే వేసుకోను, ఇన్హేలర్ వేసుకొని కొంచెం డ్యామేజ్ పడింది. ఓకే, లూవర్ వేసుకుని చాలా బాగుంది, పోతే ఫాస్ట్ లూవర్ లాగాలి ఆరు బంద్ దక్కతాం. సో ముందర పూరి తరఫ్ బందే హీ బందే అయితే సామ్నే బీ బందా తాగా లేల్ టైప్ మే ఉస్నే దేఖా నై. సో ఫస్ట్గా నేను ఇన్హేలర్ వేసుకొని హీల్ అప్ అయినాను. ఇన్హేలర్ ఈజ్ వెరీ ఇంపార్టెంట్ గైస్, ఇన్హేలర్ బోత్ ఇంపార్టెంట్ మ్యాటర్ కర్తా. సో ఇన్హేలర్ జల్దీ జల్దీ అప్ హెల్త్ పూరా కర్ రహే హై. సో యూస్ కరా కరో ర్యాంక్ మ్యాచెస్ మే. సో యూస్ చేయండి ఎక్కువ ఇన్హేలర్స్ అని చెప్తాను. సో వాడు ఎల్సే పొట్టిని ఎవరో పైన కొట్టేస్తాడు. అండ్ చూద్దాం నెక్స్ట్ ఏమవుతుందో, మీరే చూడండి. అండ్ హెడ్ షాట్, ఓపీ హెడ్ షాట్. దీనికోసం ఒక లైక్ అయితే కొట్టేయండి. ఏక బార్ వీడియోకు లైక్ కరదు యార్, క్యా కర్రో ఏం చేస్తున్నారన్నా, ఒక్క లైక్ అయినా చేసేయండి ఈ హెడ్ షాట్ కోసం. సో ఓకే, ఈజీగా అయితే డ్రాగ్ చేసి హెడ్ షాట్ కొట్టేసాం. ఓకే, ఇస్కే పాస్ లూట్ లేంగే, కొంచెం లూట్ చేసుకుందాం విన్తో. ఓకే, MP40 ఉందన్న బాయ్ ఎవరు ఇస్కే పాస్ MP40 ఉంటే లేదంటే మనం ఒరే. కానీ నేను ఛాలెంజ్ వీడియో చేయాలని కంప్లీట్ చేసి ట్రై చేశాను. లాస్ట్ గేమ్ అవుతుందో చూడండి. MP40 అయితే తీసుకోలేదు వేరే గన్స్, నేను చీటింగ్ నాకు ఫేర్ గేమ్ ప్లేకే ఆపి దేక్లో సాగే సార్ క్యా హోగా. సో ఓకే, ఇద్దరు థోడా హీల్ కర్లేంగే, కొంచెం హీల్ చేసుకుందాం. అండ్ వీడియోని స్కిప్ చేసేస్తామన్న మళ్ళీ మీ టైం వేస్ట్ అవ్వకూడదని. సో ఎనిమి ఉన్నప్పుడు చూద్దాం. సో ఓకే, అక్కడంతా లూట్ హీల్ అప్ అంతా అయిపోయింది. లూట్ హీల్ అప్ సబ్ కర్లియా మేనే. ఓర్ సామ్నే కి తరఫ్ జా రా తా. ఓకే, ఊపర్ ఎక్ బందా లగాతార్ డ్రాగనో సే మారా తా. డ్రాగనోతో కొడతానే ఉండన్న వాడు. డ్రాగనో ఎంత డేంజర్ మీకే తెలుసు. నా 4 బుల్లెట్స్ అయితే అన్న ఎనిమి కంప్లీట్ అయిపోతాడు. సో నేను కొంచెం హోల్డ్ చేసినాను జోన్ ప్యాకే, హోల్డ్ కియా మేనే. సో దిక్కింగే హమ్ ఉస్కో మారిపోయింది కి నై. ఓకే, అచానక్ సే ఇధర్ హమ్కో క్యా ఇన్ఫేర్ హో జాతా హై దేఖో భాయ్. చూడండి అన్న ఎట్లా అయిపోతుంది, మే ఇత్నా మెహనత్ సే కర్ రహా తా, దేఖో క్యా హోగా అబ్. ఓకే, కొంచెం వెయిట్ చేశాను, హోల్డ్ చేశాను. పీచే సే కోయి నై ఆ రహా తా, పీచే భీ దేఖా తా మేనే. ముందే ఎనికి కూడా చూసుకున్నాను ఎవరు రాలేదు. సో ప్లాస్మా గన్ ఛాలెంజ్ అయితే నీట్గా అయితే పోతుండే. సో ఊపర్ సే ఓకే దిఖా దిఖా ఉస్నే. ఓకే, నీచే ఆ రహా నీచే ఆ రహా డ్యామేజ్ కియా మేనే. ఓకే, డ్యామేజ్ కియా ఉస్నే క్రోనో క్యారెక్టర్ యూస్ కర్ లియా భాయ్. ఓర్ ఎక్ 60 కా డ్యామేజ్ బీ దేది, 60 డ్యామేజ్ కూడా ఇచ్చేసినాడు క్రోనో క్యారెక్టర్ వచ్చేసి. సో నేనైతే ఇక్కడ క్రోనో క్యారెక్టర్ వేసుకునేది మధ్య మర్చిపోయినాను. వాడికి లూవర్ వేసుకున్నాడు లెఫ్ట్లో కూడా కొడుతుంటే. సో నేను కూడా హీల్ అప్ చేసుకుంటున్నప్పుడు సో గాయస్ వీడియో పసంద్ అయ్యాతో ప్లీజ్ ఎక్ బార్ లైక్ కర్నా మత్ బోల్నా, బోత్ మెహనత్ లగే చాలా హార్డ్ వర్క్ ఉందన్న. ఒకసారి వీడియోని లైక్ చేసేయండి, జిత్నా ఒకసారి అవుతుందా షేర్ కరో, ఎంత అయితే అంతా మీ ఫ్రెండ్స్తో షేర్ చేయండి. మిల్తే ఆర్ కిసి ఎగ్జైటింగ్ వీడియోకి సాత్, తబ్ తక్ టేక్ కేర్, బాయ్ బాయ్. అందరికీ బాయ్ బ్రో.